ามสายทางแม่น้ำ ส่วนบนลงมาหาเฮา ว่าสิเป็นชัยภูมิ ขอนแก่นจั่งซี้ มันสิลงมาทางนี้เลย สิมาลงมาหาแม่น้ำชี เพราะว่าของเฮานี่เป็นแม่น้ำชีนี่เป็นหลัก พอเป็นหลักแล้วก็ที่นี่น้ำมันสิบ่ขาดอยู่แล้ว แล้วก็เป็นเส้นทางน้ำ กาฬสินธุ์ ขอนแก่น ชัยภูมิ แถวนี้สิลงมานี่หมดเลย มาเป็นอ่าวศูนย์รวมอยู่นี่ค่ะ เฮามาเฮ็ดเขื่อนแล้วก็คือเก่า ก็ยังท่วม แต่ว่าก็เป็นระบบปิดเปิดที่สิว่าซ่อยได้ มันก็บ่ได้แหม จากแต่กี้ก็บ่ว่าสิท่วมสูงปานนี้นะ ตอนนี้ก็แทบทุกปีก็ยังท่วม ก็คือว่าการมีเขื่อนนี่ก็บ่รู้ว่าก็มันแก้ไขปัญหาในส่วนใด เพราะว่ามันบ่มีการเปลี่ยนแปลงที่จะว่าบ่ท่วม มันก็ยังท่วมอยู่ ช่วงน้ำท่วมนี่ก็บางคนน่ะ เอาถึงว่าบางคนเนาะ บางครัวเรือนก็เฮ็ดนาปัง แต่เฮ็ดเป็นข้าวเหนียวไว้กิน บางคนก็จะซื้อกิน บางคนก็จะหาปลาแลกข้าว เฮ็ดปลาเอาข้าวที่มีการจับปลาประมง เฮ็ดเป็นปลาร้า ปลาแดก ปลาร้า ปลาแห้ง ปลาสด บางคนพี่น้องทางโซนบนหลายก็เอาไปแลกข้าวแลกน้ำมาไว้ให้กิน เก็บกิน บางคนก็เฮ็ดนาปังกิน แต่ว่ามันก็บ่แซ่บดอก ขายปลาซื้อข้าวกินซะเนาะ เป็นการแก้ปัญหาของเจ้าของ แต่หน่วยภาครัฐเขาสิมาซ่อยนี่ก็เป็นแค่ถุงยังชีพเบื้องต้น เป็นถุงยังชีพ ไร่ละ 1,000 บางปีก็ให้ บางปีก็บ่ให้ คือปีนี้ ปีนี้ก็บ่รู้ว่าสิได้หรือบ่ได้ ไร่ละ 1,000 ก็มีกำหนดอีก นาเฮา 30 ไร่จั่งซี้ เขาก็ให้แค่ 10 หรือ 20 ไร่ แค่นั้น ก็บ่ได้ถึงว่านี่ แต่ก็เป็นการเยียวยาเบื้องต้นเฉยๆ แต่ก็บ่ได้เลยเด้ กว่าจะได้เนาะ ท่วมปีนี้ปีหน้าจั่งใด ไปโต้ลมหนาวจี่ข้าวนอนท่ง เฮ็ดกินฮ่วมวงนำกันน้องพี่ ความสุข พ่อกองมี ปายเนตรครับ มาก็เริ่มจากน้ำพายุเข้าตามช่วงฤดูกาลของแต่ละปีน่ะ ก็หลังจากอ่างเก็บน้ำต่างๆ ทั้งตอนบน เช่นเขื่อนอุบลรัตน์ แม่นบ่ ลำปาว น้ำล้น น้ำมันเต็มอ่างกักเก็บของส่วนนั้นแล้ว เขาก็ระบายลงมา มันก็น้ำฝนตอบนำ มันก็เอ่อล้นท่วมของพื้นที่ของหมู่พ่อทำนาอยู่นี่ กับแอ่งกระทะเฮานี่ ให้สังเกตง่ายๆ เด้อ ตอนบนก็คือทางอำเภอโพธิ์ชัย ตำบลเชียงใหม่สะอาด ก็เป็นบางโซน ไปฝั่งซีทางพุ้นก็ตำบลพลับพลาไชย เชียงขวัญ มันก็เป็นบางส่วน ก็ต้องซื้อกิน ขายข้าวนาปัง ไปซื้อข้าวนาปีกิน หน่วยงานทางราชการกะทางภาครัฐเพิ่นกะให้ความช่วยเหลือ ได้ค่าชดเชยน้ำท่วมบ้างอยู่ ปีละไร่ละ 1,130 บาท ประมาณนี้ล่ะ 1,000 กว่าบาทอยู่ คันพื้นที่หนักๆ แน่ก็มีหน่วยงานราชการเพิ่นเข้ามาแจกถุงยังชีพแน่ เป็นบางครั้งบางโอกาสจั่งซี้แม่ลูก เป็นเช่นว่าเงินชดเชยน้ำท่วมเนาะ จ้ะ ถ้าให้คุ้มมันก็บ่คุ้มดอกลูก เพียงแต่ว่าเป็นการเยียวยาพี่น้องประชาชนราษฎรเกษตรกรจั่งเฮาเนาะ อยู่กับพื้นที่ไปไสบ่ได้ ไปประกอบอาชีพอย่างอื่นก็บ่ได้ ต้องเฮ็ดนาอย่างเดียว พืชอย่างอื่นมาปลูกทดแทน ก็ประสบปัญหาภัยน้ำท่วมตามธรรมชาติคือเก่า สิคิดว่าคุ้มก็บ่คุ้มดอกลูก พอยาใจกันไป ก็จั่งปีที่แล้วนี่ จูวิตจูวาง อย่าขาดดุลหลาย เพราะว่าราคาข้าวบ่มี ราคาข้าวกิโลละ 5 บาท ตั้งแต่อันมาม่ากะซองหนึ่ง 7 บาทบ่ลูก จ้ะ นั่นล่ะ ข้าวพ่อเฮ็ดทั้งปีลงทุนไปบ่น้อย กิโลละ 5 บาท คือเอา ก็ได้ส่ำนั้นน่ะลูก คงสิเฮ็ดต่อแหละลูก เพราะว่าพื้นที่ของเฮามันประสบปัญหาน้ำท่วมตามธรรมชาติ สิไปปลูกยางพาราก็ปลูกบ่ได้ ปลูกบักอึบักแตงก็ปลูกบ่ได้ นอกจากปลูกบักพริกตามฝั่งหาดพอได้เก็บกินไปมื้อๆ แค่ฤดูกาลเท่านั้น ก็คงทำนาต่อๆ ไปคือเก่า คันพื้นที่เฮาอยู่จั่งซี้ ก็คงสิวางแผนก็ยากอยู่ดอกลูก นอกจากภาครัฐที่เข้ามาซ่อยเหลือ เฮ็ดพนังกั้นล้อมลำน้ำซี เวลาน้ำสิเข้ามาก็ปิดประตูน้ำ พอน้ำลดก็ระบายออก ฮอดฤดูการทำการเกษตรปลูกข้าวนาปัง ก็ต้องมาลงมือต่อ อันนี้คือหมายถึงว่าในอนาคตเนาะ ถ้าภาครัฐมีงบประมาณมาให้สนับสนุนของเฮา ก็อยากให้เฮ็ดจั่งซั้นได้อยู่ แต่ว่าให้พอว่า สำลำพังเขตตำบลโนนโหงเฮาสิเอางบประมาณจาก อบต. มาซ่อยเหลือ ส่วนจังหวัดมาซ่อยก็แค่ถนนหนทาง พอได้เยียวยาพี่น้องสัญจรไปมาตามปกตินะลูก